প্রিয় ভিউয়ার্স, সবরে আমন্ত্রণ জানাইরাম আমরার অখনকুর ভিডিও দেখার লাগি। আমরা আছি জগন্নাথপুরর রসুলগঞ্জ বাজার। আমরা রসুলগঞ্জ বাজার থাকি আপনারারে একটা ভিডিও এই মুহূর্তে এক পলকে রসুলগঞ্জ বাজার আমরা আজকে দেখানোর চেষ্টা করমু। আমরা শুরু করলাম রসুলগঞ্জ বাজারর পূর্ব মাথা থাকি। আপনারা দেখরা যে এই মুহূর্তে রসুলগঞ্জ বাজারর পূর্ব মাথাত আমরা আছি। অন থাকি আপনারারে ঘুরিয়া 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 আপনারারে রসুলগঞ্জ বাজার এক নজরে দেখানোর চেষ্টা করমু। অনেকেউ চাইছইন রসুলগঞ্জ বাজার দেখতা, এর লাগি আমরা আজকে রসুলগঞ্জ বাজারো আছি। আশা করি আপনারা দেশ বিদেশে যারা আছইন অবশ্যই এই বাজারটা দেখবা, উপভোগ করবা, বর্তমান অবস্থা এবং পরিস্থিতি কিতা রসুলগঞ্জ বাজারর। আও। টমটম কই যায় বা ইখান থাকি? টমটম কই যায়? অন থাকি নি? টুকু বাজার কত ভাড়া? কই মাতরা হিসাবে? কই কই যায় ইতা? মিনিপুর। রিজার্ভ যায়, লোকাল? লোকালও যায়, রিজার্ভও যায় আপনার। রাস্তার অবস্থা কিতা? খুবই খারাপ ভাই সাহেব। রাস্তার অবস্থা খুবই খারাপ। তাইলে রাস্তার অবস্থা খারাপ, আর আমরার আতর অবস্থা দেখউক্কা। রাস্তার তো স্টিয়ারিং ধরতে ধরতে আতর অবস্থা খারাপ অই গেছে। আত দেখিল, এখানে তো বুঝতে পারা, কিতা কিছু হইতে পারে। যাই হোক, তো রাস্তার কিতা খামু না নি? হয়তো মনে হয় তো টমটমর ড্রাইভার আর সিএনজি ড্রাইভার মরিয়া লইব, এর আগে এর আগেও আর সম্ভাবনা নাই। এর আগে না। বড় দুঃখর কথা আন কইলা রে বাবা, ইসা। ভাই, করবো দাদা, আমরা তো দুঃখর শ্রমিক, তো দুঃখর যত বাসি আছি আমরা। আচ্ছা, যাই হোক, আপনারা দেখরা যে এই এলাকার রাস্তা, আমরা সিংহর কাছর যে রাস্তাটা দেখাইছি, আপনারা বুঝতে পারছইন, এই এলাকার রাস্তাটা অবস্থাও খুবই খারাপ, খুবই ভয়াবহ। আমরা আছি এখন সিংহর কাছর বাজার। আমরা এখন যে আপনারা সিংহর কাছর বাজারর অবস্থা এবং পরিস্থিতি আপনারারে তুলিয়া ধরমু। আশা করি কইতা না কিচ্ছু আপনে? কিতা কইতাম ভাই, এটা তো আসা যাওয়ার রাস্তাটা খুব বেশি খারাপ। রাস্তা কতদিন থাকি খারাপ এগু? রাস্তা প্রায় মনে হয় আজকে 4-5 বছর ধরে। 4-5 বছর ধরে খারাপ। রসুলগঞ্জ টু ইনো যে একটা ব্রিজ দেওয়া অইছে মানুষ আটিয়া যাইবার লাগি মেইন রাস্তার উপরে, ইটা কতদিন থাকি? কোন ব্রিজ? ও যে সামনে রাস্তা ভাঙ্গিয়া গেছে কিনা নি কথা? ইট ফালানি অইছে। ইট ফালানি। আর বাঁশ দি দেওয়া অইছে মানুষ আটিয়া যাওয়ার। এটা তো প্রায় ও বছর আইছে তো নেই। এর আগে এক বছর ধরে ভাঙ্গা আরম্ভ হয়েছে। এটার কি এখানে বেজায় অবস্থা। একবারে বেতাল অবস্থা। কিতা করেন আপনি? যাত্রী আপনি? জি, আমি যাত্রী। যাই হোক, এই জগন্নাথপুর তথা বিশ্বনাথর রাস্তার মানে খুবই ভয়াবহ অবস্থা, যেটা আমরা বাংলাদেশর ভিতরে আর কোনো জায়গাত আশা করতাম পারি না, কিন্তু জগন্নাথপুর এইটা আশা করা যায়। রাস্তার যে অবস্থা, ভাই ভালা আছইন নি? ভালা আছইন নি ভাই? আমরা সিলেটর magazine YouTube channel থাকি আজকে আপনার বাজারটা দেখাইমু আর বরঞ্চ কিছু রাস্তার আলোচনা করমু। রাস্তার বিষয়টা আপনারা আসলে একটু কউক্কা, অবস্থা কিতা? ড্রাইভার অকল, এরা ড্রাইভার নি সব? রাস্তার অবস্থা কিতা কউক্কা চাই ভাই সাব অকল? আপনারা কোনান থাকি কোনান যায় গাড়ি? রাস্তা তো ধরিলে টুকু বাজার পর্যন্ত। সিএনজি নি না যাও, টমটম? সিএনজি টুকু বাজার পর্যন্ত কত ভাড়া ইন থাকি? রাস্তা খারাপর লাগি। কতদিন থাকি রাস্তা খারাপ? রাস্তা খারাপ, এটা সাইড একটা ভাঙ্গা হইছে, এটা দিলে গাড়ি উল্টি যায়। এটা প্যাসেঞ্জার লামাই যাওয়া লাগে, খুব কষ্ট। মানে প্যাসেঞ্জার লামাই যাওয়া লাগে? যাওয়া লাগে। যাই হোক, আমরা আপনারা দেখাইলাম যেটা রসুলগঞ্জ বাজার। আপনারা অনেকেউ বাজার দেখতা চাইছইন, আমরা বাজারর লগে রাস্তার অবস্থা এবং পরিস্থিতিটাও তুলিয়া ধরা। আপনারা যাত্রী নি না কিতা? যাত্রী? আচ্ছা, আচ্ছা, ড্রাইভার? জি। রাস্তার সম্বন্ধে কিছু কউক্কা চাই, কিতা অবস্থা? কোন জায়গাত যাইন টিপ লইয়া? রসুলগঞ্জ টু মিরপুর, শুক্রবাজার টু রসুলগঞ্জ। হ্যাঁ। জগন্নাথ টু রসুলগঞ্জ। আচ্ছা, রাস্তার যে অবস্থা, এই অবস্থা মাঝে কিলা গাড়ি চালাইন? সমস্যা করে চালাই। কষ্ট মষ্ট অইছে। যাত্রী কোনো নি না কম? যাত্রী কম হয় আগর লাখান। আগর লাখান নাই। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা দেখরা আমরা আছি রসুলগঞ্জ বাজার, জগন্নাথপুর, সিলেট, সুনামগঞ্জ। হ্যালো, ওয়ালাইকুম সালাম। জি ভাই, জি। কে কইরা? কউক্কা চাই ভাই। তা তো কইতাম পারলাম না ভাই, কুনানো পাইবা আপনে। তা আপনে দেখতে অইবো গিয়া। যাউক্কা কি সুনামগঞ্জ, অসুবিধা কিতা? আমার তো এখন মাততাম পারতাম না, এখন আমি একটা লাইভো আছি। ওকে। জি, এখন আছি রসুলগঞ্জ, জগন্নাথপুর। ওকে। নুরুল আমিন ভাই, সাগর ভাই, রসুলগঞ্জ কিলা গেলা ভাই? সেখানে আকার অবস্থা খুব খারাপ। হ্যাঁ, রাস্তার অবস্থা খুবই খারাপ। আমরা আইছি অবশ্য, আমরা আপনারারে দেখানির লাগি। সুমন আহমদ, good morning from London. Thank you ভাই। এরপরে তাজুল ইসলাম ভাই, বালা নি? বালা আছি তাজুল ভাই। সায়েদ মিয়া, হাই। অনেকেই কমেন্ট করা। আমরা রসুলগঞ্জ বাজারর কিছু দৃশ্য আপনারার গেছে উপস্থাপন করমু, আশা করি আপনারার বালা লাগবো। আমরা আছি আজকে রসুলগঞ্জ বাজার, লতিফিয়া লাইব্রেরি, মা কসমেটিক্স এবং গিফট কর্নার। মানে এক দোকানর ভিতরে তিনটা নাম। ভাই, বালা আছইন নি? কিলা চলের আপনারার ব্যবসা? মোটামুটি চলের নি? বন্যার সময় কিতা পানি উঠছিল নি বাজারো? কিছু বলতে আপনারার দোকানো পানি আছিল নি? সাইডেদি পানি আছিল। বাজার, মূল বাজার কিতা ভিতরে না কিতা? এটা কোন সাইড পড়ছে? স্কুলর সাইড নি? স্কুল নি ও সাইডে? এর লাগি হকলতা ইখানো রাখিছইন না নি, gift centre, library সবতা। যাই হোক, আমরা রসুলগঞ্জ বাজার থাকি আপনারারে একদম শর্টে একটা ভিডিও দিলাম। আপনারা এক নজরে রসুলগঞ্জ বাজার উপভোগ করউক্কা, দেখউক্কা বাজারর অবস্থা এবং পরিস্থিতি কিতা। আমরা চেষ্টা করলাম আপনারারে দেখানির লাগি। হোটেল তো বন্ধউ মনে অয় ভাইসাবর, ইয়াহিয়া রেস্টুরেন্ট। কাস্টমার নাই নি? কইতে কাস্টমার? আপনে দেখি একলা বনো। অঙ্ক ব্যবসা 6-7 কিলোমিটার, 6-7 কিলোমিটার গেলে জগন্নাথ যাওয়া যাইব। যাই হোক, প্রিয় ভিউয়ার্স সকল, নুরুল ইসলাম, আমির হোসেন, সাগর ভাই, কেমন আছো? ভাই, বালা আছি, শেয়ার করউক্কা, রসুলগঞ্জ বাজার দেখার সুযোগ করিয়া দেউক্কা। এটা টেইলার নি বা ভাই, মাসুম টেইলার্স, বহুত বড় টেইলার্স দেখি, আমরা একটু দেখাইলাই। বালা আছইন নি আপনারা? কিলা চলের আপনারার ব্যবসা? কিতা সুটকুট উটকুট বানানি অয় না কিতা? সবতা বানানি অয় না নি? যাই হোক, রসুলগঞ্জ বাজারো আপনারা দেখরা যে খুব সুন্দর একটা টেলার্সর দোকান আমরা দেখলাম। সুটকুটও বানাইন নি আপনারা? সবতা অয়, মানে সব ধরনর জিনিস। যাই হোক, কেমন চলের এখন ব্যবসা? মাশাআল্লাহ, ভালা চলের। ভালা চলের নি? ঈদর আগে ভালা অইছে না এখন ভালা অর? ঈদর পরেও ভালা আছে, ঈদর আগেও ভালা আছে, সবসময় ভালা। ইলা টেইলার্স আর আছে নি না রসুলগঞ্জ আপনারাও? সামনে আছে আরো। আরো আছে নি? যাই হোক, আমরা সবচেয়ে ভালা লাগলো বড় একটা টেইলার্স, সিলেটের magazine YouTube channel, ইউটিউবো সিলেটের ম্যাগাজিন। খুব ভালা লাগলো, আমরা দেখি, আশা করি এই আপনারা দেখউক্কা, খুব সুন্দর টেইলার্সর ঘর। আমরা রসুলগঞ্জ বাজারো এই বিষয়গুলা একদম শর্টে আমরা আপনারারে তুলিয়া ধরলাম এবং আশপাশর প্রাকৃতিক পরিবেশ এবং অনেক আরও আছে, আপনারা দেখউক্কা। এক নজরে রসুলগঞ্জ বাজার। তো আমরা আসলে রসুলগঞ্জ বাজারর মূল বিষয়টা আমরা উপস্থাপন করিয়ার। সাইডেদি সুন্দর সুন্দর ভাইসাব, কিতা খবর? বড় নিরাই লাগে আপনারে, ব্যবসা ব্যবসা নাই নি? ব্যবসা তো মানে করোনা ভাইরাসর পর তনে মানে ব্যবসা খুব মান্দা, খুব বিজোড় মান্দা, বুঝছো নি? আর এর বাদে তো বন্যাও গেছে, পরিবহন মানে বাজারে সবতা মিলাইয়া খুবই পানি আছে, জি, এরপরে তো বাজারো পানি আছিল নি? যে বাজারো আপনি জানেন মানে ওলা আমার পানি আছে, আটু পানি আছে, আটু পানি। বাজারো পানি আছে না, এগুলো কারণে তো মানে আমার ব্যবসা বাণিজ্য খুব একটা। রসুলগঞ্জ বাজার কিবারে কিবারে হয়? রসুলগঞ্জ বাজার ধরলে সব আপনার মানে শুক্রবার হইলে বড় বাজার, আর সোমবার হইলে মানে আগামী গেছে, কালকে যেটা হইব মানে এটা সোমবার আর কি। সোমবারে এবং শুক্রবারে হয় বাজার? সোমবারে এবং শুক্রবারে হয়। বাজার বারে কিতা হয়? যে বাজার বারে তো শুক্রবারে মানে গরু বাজার হিসেবে মানে আমরা বাজারো মানে শুক্রবারে, প্রতি শুক্রবারে গরু বাজার হয় নি? সারা বছর? বছর গরু বাজার। এখন গত শুক্রবারে উঠছিল নি গরু? জি, ওই উঠছে, মোটামুটি গরু উঠছে। এই তো যে গরু হলো ফুরিছে, মানে রইছে, বেচতে পারছে না, সেই গরুগুলো মানে সব বাজারে উঠে? জি, রইছে, রইছে। আচ্ছা, আচ্ছা। এখন বাজার বারে মানুষ কেমন হয়? ব্যবসা বাণিজ্য আপনার ব্যবসা বাণিজ্য শুক্রবারে ধরো মানে রাস্তাঘাট তো শুকনো হয়, ধরো মানে অত মানে লকডাউনে আর এই বন্যায় তো রাস্তাঘাট ভাঙ্গা, এর জন্য মানুষ আইতে পারে না। আর মানে এমনি শুক্রবারে মানুষ খুব বিজি, মানে মোটামুটি ভালা বাজার হয়। আর সোমবারে ধরো মানে লোকাল প্রশাসন আমার কাছে মানে লোক মাত্র হয়। কাঁঠাল উঠে নি রসুলগঞ্জ? কাঁঠাল? কাঁঠাল উঠে রসুলগঞ্জ, ওখন মানে ধরো মানে বাওয়ালি কাঁঠাল দামি যেটা 500 টাকা, 800 টাকা। কোন জায়গা থেকে আয় এটা? এটা তো ধরো বিভিন্ন ধরনের জায়গা থেকে, বিশ্বনাথ, রসুলগঞ্জ আয়। মানে যাই হোক, প্রিয় দর্শক অকল, আমরা রসুলগঞ্জ বাজারর অবস্থা এবং পরিস্থিতি তুলিয়া ধরলাম। অউ নি বাজারর মূল গল্লি না কিতা? জি, না, এটা মেইন গল্লি তো মানে ও এক গল্লি গেছে নি বাজার? গল্লি এখন গরুহাটা আপনি দেখতে পারবা। গরুহাটা। ও গল্লির মাঝে মাছহাটা নি? এটা তরকারি নি? এটা তরকারি আটা। তরকারি আটা। আর প্রিয় দর্শক, আপনারা দেখরা যে এক নজরে আমরা আপনারা দেখানির চেষ্টা করিয়ার যে রসুলগঞ্জর তরকারি আটা, মাছ আটা সব কিছু আমরা দেখাইরাম। আশা করি আপনারা যারা আছইন, বুঝতা পাররা যে রসুলগঞ্জর অবস্থা এবং পরিস্থিতি কিতা। জি। আচ্ছা, কোথায় ঢুকে ধরো? যাই হোক, রসুলগঞ্জ বাজার থাকি আমরা দেখাইরাম, হাজিব সাগর ভাই, রসুলগঞ্জ বাজার কাটা দেখা 900 টাকা কাঁঠাল পাওয়া যায় না, চাচা? 900 টাকা গোটা হয়। গোটা। জি, 1200 টাকা মতো বিকছে কালকে। কালকে 1200 গোটাও বিকছে নি? জি, 1000 গোটা বিকছে। গোটা নি? এটা মাশাআল্লাহ, কাঁঠাল মনে হয়, কাঁঠাল, রসুলগঞ্জর কাঁঠাল মনে নাম করে না কিতা? বুঝছি, বুঝছি। এর লাগি হয়তো কমেন্ট করা। আমরা আছি রসুলগঞ্জ, আপনারা দেখউক্কা রসুলগঞ্জ বাজারর অবস্থা। বাজার আসলে, ও দেখউক্কা, আসলে বাজারর কেউ আছে কিছু, তবে এই ঘরটা খুবই সুন্দর, আপনারা দেখরা। আচ্ছা, আমরা তারা এডে লই। বন্ধু অকল একটু লাইনো থাকউক্কা। যাই হোক, প্রিয় ভিউয়ার্স, আমরা মধ্যখানে একটু বিরতি নিয়েছিলাম, আমরা আবারও আপনাদের সামনে লাইভে চলে আসলাম। আশা করি আপনারা দেশে বিদেশে যারা আছেন, সবাই আপনারা দেখছেন এবং দেখবেন। রসুলগঞ্জ বাজার, জগন্নাথপুর, সুনামগঞ্জ, সিলেট। আমরা রসুলগঞ্জের বাজারের অবস্থা এবং পরিস্থিতি আপনাদের কাছে এক নজরে তুলে ধরতে করি। আপনাদের ভালো লাগবে এবং ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। আমরা যেটা দেখিয়েছিলাম এখানে, আপনারা দেখছেন যে এখানে সবজি বাজার, রসুলগঞ্জের সবজি বাজার। তবে বাজারের অবস্থা তেমন ভালো না, মানুষজন কম। দোকান রয়েছে, প্রচুর দোকান এবং অনেক উন্নত মানের দোকানও আছে। সবজি বাজারে এখনও নীরব নীরব। সবজি যারা ব্যবসা করছেন, সবজির ব্যবসা, তারা কিন্তু এখনও ব্যবসা শুরু হয়নি মনে হয়। কি অবস্থা, আপনারা একদম নিরাই নিরাই বই থাকলা? কাস্টমার নাই বলতে এখন কাস্টমার টাইম নি না, আরো পরে টাইম? বাজার এমনিতেই মান্দা। বাজার মান্দার কোন কোন কারণ? করে লিছে। বন্যার পানি লাগাইয়া সবটা নষ্ট। আপনার অবস্থা কিতা? মোটামুটি ভালা আছে নি? বেশি ভালা নায়? আচ্ছা, আচ্ছা। এই বাজারো কোন কোন এলাকার মানুষ আইন? মানে এখানে কয়টা গ্রামর মানুষ মিনিমাম? সাত আটটা গ্রামর মানুষ বাজার করে। ইটা সারাটা কিতা তরকারি আটা নি? সরকারি দেওয়া নি? সরকারি দেওয়া। আর মাছ বাজার কোন সাইডে? সামনে। পশ্চিম বাজারও কিতা সরকারি দেওয়া নি ইটা? যাই হোক, রসুলগঞ্জ বাজার আসলে খুবই সুন্দর একটি তরকারি আটা করে দিয়েছেন সরকার, অসংখ্য ধন্যবাদ। চমৎকার আসলে, ডিজাইনও অনেক ভালো, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। তবে বাজারের লোক সংখ্যা দেখে আমরা বুঝতে পারছি যে বাজার হয়তোবা তেমন ভালো চলছে না, বাজার মোটামুটি হয়তো চলছে। এই মুহূর্তে এলাকার বেশ কিছু দোকান রয়েছে, কিন্তু ব্যবসায়ী যারা আছেন তারা একদম বসে আছেন, কিন্তু ক্রেতা কম। ভাই, ভালা আছইন নি? আপনারে তো দেখাও যার না, আপনে তো খুব সুন্দর সাজাইছইন। ব্যবসা কিলা চলের? মোটামুটি বেশি নাই। বাজারো কোন টাইমে মানুষ অইন? এই টাইমে মানুষ অইন না? হ্যাঁ, আর একটু পরে। যাই হোক, আমরা দেখছেন রসুলগঞ্জ বাজার আছি আমরা। এক নজরে রসুলগঞ্জ বাজারের অবস্থা আমরা তুলে ধরছি। তবে রসুলগঞ্জ বাজার থেকে আমরা কিছু সময়ের ভিতরে আমরা জগন্নাথপুরের দিকে যাবার চেষ্টা করবো। আপনারা সাথে থাকবেন, আপনাদের সঙ্গ আমাদের জন্য অব্যাহত রাখবেন। বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরছি। আপনারা দেখছেন যে রসুলগঞ্জের অবস্থা তেমন ভালো না। ভাই, কিতা খবর? কউক্কা চাই। আমরা একটা লাইভ দিরাম, লাইভ ইউটিউব চ্যানেলো, সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলো। আপনারার এটা বিশঘর নি? বাংলাদেশ কৃষি উন্নয়ন কর্পোরেশন। মালিক কে, আপনি নি? ও, ওটা তুলছি। এটা যো কিতা? ফার্মেসি নি? গরু খামারর ফার্মেসি না কিতা? জি, জি, সম্পূর্ণ। ওষুধ আছে ওখানো মাঝে। জি, জি। এগু কিলা চলে? এটা বিশাল দেখা যায়। আপনি তো হকলতার এজেন্ডা নিলিছইন। জি। এটা কিতা মানুষর ওষুধ আছে দেখা যায়? জি না, মানুষর। এটা মানুষর নাই নি? সম্পূর্ণ ভেটেরিনারি। ভেটেরিনারি নি? জি। কিলা চলের আপনার? জি, আলহামদুলিল্লাহ, ভালো চলের। ভালো চলে না নি? জি। জগন্নাথপুরর মাঝে না, এটা রসুলগঞ্জ সাইড আপনার? এটা পাটলি ইউনিয়ন। পাটলি ইউনিয়ন আপনি আনছইন? জি, পাটলি। সারুর লাগে সব কিছু পাওয়া যায়। আর বীজ। এবার কেমন বীজ চলের? এবার তো পানি মানুষর ক্ষতি করি। আর দুইবার প্রায় চলছে কিছু ভালো, তারপরে তো পানি ক্ষতিগ্রস্ত করছে। পানি ক্ষতিগ্রস্ত করি। এটা বীজ কিতা, এটা বালা নি বীজ এটা? জি, বাংলাদেশ বিআইডিসি। বিআরডিসি বীজ নি? বিআইডিসি। এটা বীজর দাম কিলাতে? দাম ভালো আছে। এটা এটা তো লাউ নি, মোটা। সরকারি, যে হাইব্রিড আছে, মেডেল কোম্পানি, এর বাদে বিআইডিসি, কৃষি উন্নয়ন কর্পোরেশন। মোটামুটি চলের বালা। বাজার কিলা চলের আপনার? বাজারটা মোটামুটি আগের চেয়ে অনেক দুর্বল অবস্থানে আছে, কারণ একটা করোনা, একদিকে বন্যা, এই কৃষি ডিপার্টমেন্ট তো বেশি ক্ষতিগ্রস্ত। কৃষি ডিপার্টমেন্টও? হ্যাঁ, কৃষি ডিপার্টমেন্টটা ক্ষতিগ্রস্ত হওয়ায় যেমন এই সেকশনটা। ব্যবসা আপনারও বেশি ভালা লাগে, ভালা অর না? আছে মোটামুটি, তারপরে কৃষি উন্নয়ন, মানে কৃষি যত আগাইবো তত মানে এই যাই হোক, ধন্যবাদ আপনারে। প্রিয় দর্শক, আপনারা দেখলা রসুলগঞ্জ বাজারও, জি, তা দিয়ে যাইবো কোথায়? ইয়ো কই? ও আচ্ছা, দিদের। আপনারা দেখছেন যে আমরা আপনাদেরকে যেটা দেখাচ্ছি, অবশ্যই আপনারা ব্যবসার অবস্থা খারাপ কিতার লাগি? বর্তমানে আপনার যে অবস্থা আছে রাস্তাঘাটও, মানে মালপত্র কিছু পাওয়া যায় না। মানে রাস্তাঘাটর লাগি মাল আনা যায় না? আনা যায় না, মালের দাম খুব চূড়ান্ত। মানে দাম চূড়ান্ত না ভাড়া চূড়ান্ত? মানে দাম, মালের দাম চূড়ান্ত, ভাড়াও চূড়ান্ত। যেমন ধরো আগে ঢাকা থেকে একটা গাড়ি আনতে লাগছে 30,000 টাকা, বর্তমানে লাগে আপনার 40,000 টাকা। রাস্তার কারণে? রাস্তার কারণে। তাইলে তো এই 40,000 টাকার লাগি অনেকটা পিছাই গেছইন আপনারা। এটা তো কাস্টমারের কাছ থেকে একটু বলন চাহিদা আদায় করা লাগে। মানে বলন চাইতে হইলে কাস্টমারে আপনার ছাড় না যে আমরা এই রেটে নিতাম না, আমরা যে দরজা দিছি আগে আপনার 5,000 টাকা বানাইয়া, এই দরজা এখন বর্তমানে 6,000, কাস্টমারে বুঝতে চান না। নিতেও চান না। নিতেও চান না। এরপরে বিরাট সমস্যা, বিদ্যুতের সমস্যা, আনে ব্যবসা বাণিজ্য সব তো মানে সব দিকে মিলাইয়া খুবই সমস্যাত আছইন। সমস্যা। যাই হোক, প্রিয় দর্শক, রসুলগঞ্জ বাজার আমরা যেটা বলেছিলাম, আমরা যেটা দেখেছিলাম, আর দিও না, আর দিও না, আর দেবো না। আমরা যেটা বলেছিলাম আপনাদেরকে, আপনারা দেখছেন যে এখানে বিশাল একটি বাজার রয়েছে, রসুলগঞ্জ বাজার, জগন্নাথপুর, সুনামগঞ্জ। ভাই, স্টুডিও চলের নি? ভাই সাহেব, স্টুডিও জাগাত আছে, কাস্টমার কম আছে দেখি। কাস্টমার কম, পানি উঠছিল নি? পানি স্টুডিওত উঠছে না, রাস্তা ডুবাই যাচ্ছে। রাস্তা ডুবাই। আপনারা রসুলগঞ্জ বাজার তো এবার কেমন হইছে, ঈদর বাজার, গরু বাজার? আমি কইতে পারলাম না ভাই। আপনি কইতে পারবেন? মানে বাজার তেমন ভালো হইছে না, মানে পানি আছে না। ওই লগে যেহেতু এখানে ফটোকপি আছে, বন্যা, এরপর তো স্কুল কলেজ তো বন্ধ হয়ে গেল, সবটা মিলাই সমস্যা। আপনি বুঝিল যে গরুটার দাম আছিল 55,000 টাকা, এই গরুটা বিক্রি হইছে 45,000 টাকা। খোসা গরু কত বিকছে? জি? খোসা। খোসা গরু নাই আমরা এদিকে। ই কি থাকো? খোসা গরু নাই। কালা সাদা লাল। নয়া বিজনেস হইল গিয়া তারার ওয়ার্কশপ। ওয়ার্কশপ। ওয়ার্কশপর বিজনেস তো বন্ধ হইছে। বর্তমানে আমরাও মাল আনতে হইলে বহুত টাকা লাগে না। কিয়াত মাল? তো আমরা ইঞ্জিনিয়ারিং মাল। ও, ওয়ার্কশপর। এগুলা তো অবশ্যই ভাড়া বেশি লাগে। লাইফের উপরে গিয়া রাস্তাটা ভাঙ্গা। কোন রাস্তা? আমরা আবার জগন্নাথপুর যাইতাম পারবো না বাজে। লালতলা রাস্তাটা খুবই খারাপ। ওবায়দি রাস্তা আছে নি? এবাদি জগন্নাথপুর যাওয়া যাইব নি বাজে? না, হবায় যাওয়া, দোলাবাজার যাওয়া যাইব নি? যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে রসুলগঞ্জ বাজারো আছি, তবে খুচরা গরু নাই আপনারা। ডুবাইল আছিল নি? রসুলগঞ্জ বাজারর অবস্থা এবং পরিস্থিতি আমরা আজকে আপনারার গেছে তুলিয়া ধরলাম। আশা করি আপনারা বুঝতা পাররা যে রসুলগঞ্জর অবস্থা এবং পরিস্থিতি কিতা। আমরা সিলেটর magazine YouTube channel থাকি সবসময় চেষ্টা করি আমাদের হাট বাজার অনুষ্ঠানও বিভিন্ন বাজার দেখানির লাগি। আজকে এক নজরে আমরা আছি রসুলগঞ্জ বাজার। রসুলগঞ্জ বাজার আসলে ছোট বড় মিলে সব ধরনের দোকান আছে, কিন্তু দোকানগুলা থাকলেও কাস্টমার কম। অনেক বড় দোকান বা সেলুন আছে, সব কিছু আছে, কিন্তু কাস্টমার খুবই কম। হ্যাঁ, গাড়ি। ফিজা মিষ্টি ঘর। আপনারা দেখরা রসুলগঞ্জ বাজার এবং এখানে বেশ কয়েকটা রাস্তা আছে। চাচা, ভালা নি বা? অত বেজার কেনে তুমি? ব্যবসা অর না নি? মান্দা। বেশি মান্দা নি? ফান তো মাইনষে খায় বা, ফানও মান্দা অইতো কেনে? হ্যাঁ? তে মান্দা অইতো কেনে? তো ভালা অইতো। কম তো, চলাচল কম মানুষ। মানুষ কম। চলাচল কম। এই রাস্তা কই গেছে ওটা? এটা গেছে লাউতলা। ও ভাই, লাউতলা, লাউতলা অইয়া কিতা দোলাবাজার অইয়া যাওয়া যায় নি? কোনো ভাঙ্গা আছে, লাউতলা, কোনো ভাঙ্গা আছে, ভাঙ্গা আছে। এখান দিয়ে আবার মোটরসাইকেল যাইতো নায়? না, মনে হয় যাইতো না, মনে হয়। হ্যাঁ। ভাই, জগন্নাথপুর যাও, ভাই, যাইতে হবে। জগন্নাথপুর কতখান? গ্যারেজ লইয়া যাইতে পারবা, জগন্নাথপুর কি আপনার ও না, এবার জগন্নাথপুর গেলে কত সময় লাগবো? জগন্নাথপুর গেলে কয় বেশি লাগতো না, মানে কাছাকাছি আইছি না নি? যাই হোক, আপনারা দেখছেন রসুলগঞ্জ বাজার। রসুলগঞ্জ বাজার মাছাটা কেমনে দি? ও সামনে আছে। সামনে মাছাটা। যাই হোক, আমরা আপনারারে দেখাইলাম এক নজরে রসুলগঞ্জ বাজার এবং লাউতলার রাস্তা। আপনারা মোটামুটি বাজারর অবস্থা এবং পরিস্থিতি বুঝতা পাররা যে বর্তমানে বাজারর অবস্থা কিতা এবং পরিস্থিতি কিতা। আমরা এক নজরে তুলিয়া ধরার চেষ্টা করছি। আমরা সামনেদি যাইমু। যাই, যাই। অনেক উন্নত মানর ফার্মেসি আছে, দোকান আছে। রসুলগঞ্জ বাজার আসলে অনেক বড় বাজার। ওটা মনে হয় মাছাটা, ওগুনি মাছাটা। মাছাটা, মাছ উঠছে না নি? আজকে উঠতো নায়। উঠছে। এটা তো ওয়াটা বার না নি? ওয়াটা বারে উঠে নি মাছ? আচ্ছা, পাগলা বাজার এর আগে আমরা বেশ কয়েকবার দেখাইছি, পাগলা বাজার দেখাইছি বেশ কয়েকবার। আমরা ইনশাল্লাহ আগামীতে আরও দেখাইমু। রসুলগঞ্জ বাজার, ওটা হলো কি মাছাটা, না নি? মাছাটা বাজার এবং মাছাটার লগে মুরুগও আছে। আপনারা দেখা যায় যেহেতু আজকে ওয়াটা বার, কিন্তু মাছ কম এবং বেশিরভাগ দেখা যায় ফাঙ্গাস। চাচা, ভালা নি বা? জি অয়, জি অয়। বাজারো মাছ উঠছে নি ওয়াটা বারে? কিছু উঠছে। বাজারর অবস্থা এখন কিতা বর্তমানে? পানি আছিল নি বাজারো? আগে পানি আছে। এখন কমছে। মার্কেট তো একটাও মনে বড় না কিতা বাজারর? এগু কিতা? সুপার মার্কেট একটা, ওগু মনে বড় ওই বাজারর মাঝে। এদিকে আর কেমন আছে বাজার? আছে। বাজার আপনার ও এক গল্লি নি বাজার? না, দুই গল্লি। দুই গল্লি বাদে আরেক গল্লি আছে নি ও সাইডে? যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন রসুলগঞ্জ বাজার, আমরা আছি রসুলগঞ্জ বাজারের অবস্থা এবং পরিস্থিতি আমরা একদম শর্টে তুলে দিচ্ছি এবং রসুলগঞ্জ বাজারে কী ধরনের মাছ চলছে আমরা সেটা দেখানোর চেষ্টা করছি শর্ট করে। এটা মাছ কি জাত ভাই? এটা সব ফার্মর মাছ নাকি? তা দেশি মাছ নাই নি? ওই এগুলা দেশি নি? ও, মাগুরও দেশি নি এগুলো? আচ্ছা, আচ্ছা। ওয়াটা বারে মাছ কেমন চলে? সামান্য। ব্যবসায়ী অকল কমায় মনে হয় ওয়াটা বারে। একবারে কমায়। কমায় না নি? মাছর দাম কেমন এখন? এখন তো দাম কম ভাই। কম নি? বুঝছি, বুঝছি। কোন কোন 1500 টাকা? ও, কোন নি? এগুন ইঞ্জিনা মাছ, এগুন তো মাগুর। না, না, মাগুর। তো পাইলাও দুইটা। হ্যাঁ। ওই দুক্কা এটা হিঙ্গি, ওই দুক্কা এটা হিঙ্গি। 1500 কয়। এটা বাচ্চা খাইলার আমরা বাজার। এটা কচ্ছা গরু, এটা মিলে 1500 টাকায়। জি অয়। কচ্ছা গরু এবার বিকছিল নি আপনারা ইনো? না। বাজারো উঠছে না নি কচ্ছা গরু? কচ্ছা গরু উঠছিল নি? কেনে? কচ্ছা গরু নাই নি? তো মাইনষে নু মাতলো যে যত আছে নি কচ্ছা? খসি কচ্ছা নি? গরু নি? যাই হোক। আপনারা দেখরা রসুলগঞ্জ বাজারর মাছ ইলিশা আর কই, আর বাজার তো অইলো গি সোমবারে আর শুক্রবারে, না নি? যাই হোক, আমরা এক নজরে রসুলগঞ্জ বাজার আপনারারে দেখাইলাম। আপনারা আশা করি মার্কেট মনে হয় একটাও বড়, মহরমপুর সুপার মার্কেট। আপনারারে দেখাইলাম মহরমপুর সুপার মার্কেট, আর রসুলগঞ্জ বাজারর মার্কেট এবং রসুলগঞ্জ বাজার। যাই হোক, লগে থাকউক্কা, আমরা একদম শর্টে আপনারারে ভিডিওগুলা তৈরি করি দিলাম। আশা করি আপনারার ভালা লাগবো। মহরমপুর সুপার মার্কেটর ভিতরে বহুত দোকান আছে, আমরা দেখিয়ার অনেকগুলো দোকান আছে ভিতরে। কারেন্ট নাই মনে হয়, আন্দাইর, সারাও আন্দাইর। তবে রসুলগঞ্জ বাজারর মাঝে মনে হয় মার্কেট অটাও বড়। ভাইজান, ভালা আছইন নি? কারেন্ট নাই মনে হয়, না নি? না, কারেন্ট গেছে গি। হয়, আপনারা আপাতত সার্ভিস বন্ধ আছে। আপাতত সিলেট থাকি সার্ভিস বন্ধ। আধা ঘন্টা যাইব। বুঝছি। আপনারার এগু যে কিতা, মার্কেট তো রসুলগঞ্জ বাজারর মাঝে মনে হয় অটাও বড় মার্কেট। ব্যবসা কিলা আপনারার চলের এই মুহূর্তে বা ঈদর আগে কিলা অইছে? মোটামুটি ঈদর আগে মোটামুটি ব্যবসা, করোনার কারণে তো ব্যবসা মান্দা। আচ্ছা, আচ্ছা। অবস্থা তো মান্দা। এখনো মান্দা আছে? এখনো মান্দা আছে। ব্যবসা বাণিজ্য উঠার কোনো সম্ভাবনা নাই নি? এখন তো মানুষ স্বাভাবিক অইছইন একটা। স্বাভাবিক হয়, কিছু একটা অবস্থান ভালো আছে। কিছু একটা অবস্থা নাই। কিছু একটা অবস্থান ভালো আছে। মালগুলা ঢাকা থাকি আনইন না সিলেট থাকি কালেকশন করেন? সবসময় ঢাকা থেকে। ঢাকা থাকি মাল আনইন। যাই হোক, রসুলগঞ্জ বাজারর যে সবচেয়ে বড় মার্কেট এবং সুন্দর মার্কেট, যেটা মহরমপুর সুপার মার্কেট। আমরা, জি, আমরা এগুলো সিলেটর magazine YouTube channel, সিলেটর মেগা ইউটিউবও। আমরা যেহেতু বিদ্যুৎ নাই ভিতরে, আমরা ভিতরে যাইতাম না, আমরা ওদিকে দেখাইয়া আমরা ওদিক থাকি আবার যাইমুগি। আপনারা লগে থাকউক্কা, আমরা আজকে এই এলাকা থাকি আরও বেশ কিছু লাইভ দিমু আপনারারে। ইনশাআল্লাহ আপনারা অনুভব করতা পারবা যে এই এলাকার অবস্থা এবং পরিস্থিতি। সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে কিছু ভিডিও দেওয়ার লাগি। আশা করি আপনারা দেশ বিদেশে যারা আছইন অবশ্য আনন্দিত, এবং রসুলগঞ্জর অনেক ভাই বন্ধু অকল প্রবাসো আছইন, আমরারে অনেক সময় কইয়া দিছইন যে রসুলগঞ্জ বাজারটা দেখাইলে ভালা অইবো। আমরা রসুলগঞ্জ বাজার আপনারারে দেখানির চেষ্টা করছি, ইনশাআল্লাহ আগামীতে আরও দেখাইমু। লগে থাকউক্কা এবং ভালা থাকউক্কা। আমরা আজকে রসুলগঞ্জ বাজার দেখরা, রসুলগঞ্জ বাজার, জগন্নাথপুর। গরুর বাজার আছিল একটা, ওগুলো কি গরুর বাজার? হ্যাঁ, গরু দেখি কয়েকটা আছে, সবসময় মনে থাকে। গাঁও দেশে গরু মনে হয় না বান্ধা রাখি দেন। আর রসুলগঞ্জ বাজার। জায়গা তো। যাই হোক, প্রিয় ভিউয়ার্স, আমরা চেষ্টা করছিলাম আপনারারে আজকে রসুলগঞ্জ বাজার দেখানির লাগি, ইনশাআল্লাহ আমরা দেখাইছি। আমরা এখন জগন্নাথপুরর বাদিকে দেখি কোন জায়গা দিয়ে কোন জায়গায় যাওয়া যায়।